মুস্তাদরাকে হাকিমত বর্ণনা গরের, হালিয়ে কিয়ামতর মাঢত আল্লাহর আরশর ডাইনে বামে লক্ষ লক্ষ নুরানি মিম্বর অল বানাইবো, চেয়ার অল আল্লাহ বানাই রাইক্কে নুরি। আঁর নবী ডাক দি, فيجلسون عليها ويبقى منبري। হালিয়ে কিয়ামতর মাঢত আল্লাহ নুরানি মিম্বর অল বানাই দে, সমস্ত মিম্বরর মইধ্যে নবী অল বেগ্গুন বই যাইবো গই, কিন্তু ويبقى منبري, আঁর মিম্বরগো হালি থাইবো, আঁর মিম্বরগো। সমস্ত নবী অল বেগ্গুন বই যাইবো গই, আঁর মিম্বর হালি থাইবো। قائم بين يدي ربي, আঁই আল্লাহর কুদরতর সামনে থিয়াই থাইক্কুম। সমস্ত নবী অল মিম্বরত বই যাইবো গই, আঁরে খোদায় বইস্তো হইবো, ও মাহবুব তুঁই বইয়ো না, আঁই বইস্তাম ন। আঁর নবী ফরমাতুন দে, مخافة أن يبعث بي إلى الجنة, আঁই এই ডরে বইস্তাম ন গিয়া, খোদায় মিম্বরত বইলে, ওই মিম্বর ইবা যদি আঁরে লইয়েরে জন্নাতত যায়গই, ويبقى أمتي من بعدي, আঁর ফরে আঁর উম্মত ময়দানে হাশরত থাকিবো, নফসি নফসি গরিবো, আঁত্তে ডর অইয়ে যে আঁই যদি মিম্বরত বই যাইগই, মিম্বর أن يبعث بي إلى الجنة, মিম্বর সহ যদি আঁরে লইয়েরে মিম্বরে জন্নাতত যায়গই, একুলে আঁর উম্মত নফসি নফসি গরিবো। এই ডরে আঁই মিম্বরত বইস্তাম ন, বইস্তাম ন, বইস্তাম ন। আঁই হইয়ুম দে فأقول يا ربي أمتي، أمتي، أمتي। আঁই হইয়ুম যে আল্লাহ, আঁর উম্মত, আঁর উম্মত, আঁর উম্মত গইজ্জুম। فيقول الله تعالى, আল্লাহ আঁরে ডাক দিয়েরে হইবো দে, يا محمد، ماذا تريد أن أصنع بأمتك؟ অনে তো মিম্বরত ন বইস্তা লাইগ্গুন, আঁই অনরে মিম্বরত বইস্তাম হইজ্জি, অনর উম্মতর ব্যাপারে আঁই কি গইল্লে খুশি অইবেন? বড় গরি হন সুবহানাল্লাহ। ইয়ান নবীরে খুশি গরের দে হনে? আল্লাহ। নবীরে হনে খুশি গরের দে? তখন বলে আঁর নবী হইবো, فأقول يا ربي عجل حسابهم। ও খোদা, ইতারা 50,000 বছর লত কিয়ামতর মাঢত এইল্লে 12 সুজুর তারানার মইধ্যে বই রইয়ে যে, নফসি নফসি গরের যে, আল্লাহ ইতারার কেস আইজো ফাইল গরা ন যায় দে, আঁই ইতারার পক্ষত্তুন সর্বপ্রথম কেসর মুভ গইল্লাম, আল্লাহ হিসাব তাড়াতাড়ি গরো, হিসাব তাড়াতাড়ি গরো। কিয়া আল্লাহ যেত্তে হিসাব শুরু গরিবো, আঁই সুপারিশ গরনত থাইক্কুম, আঁর সুপারিশে আঁর উম্মত নাজাত ফাইবো। বড় গরি হন সুবহানাল্লাহ। তুঁই হনে জাহান্নামত যন নি, এই ডরে এই ভয়ে নবী বলে মিম্বরত বইস্তো নু, এ নবীর উম্মত বেনমাজি, এই নবীর উম্মত নমাজ ন ফরে, এ নবীর উম্মত বেনমাজি, বেনমাজি। ইতাত্তে নবীর আদর্শ কম ন লাগের? হন নবী, যে নবী হালিয়া মিম্বরত বইস্তো নু যে তোঁয়াল্লাই, তোঁয়াল্লাই, বড় গরি হন সুবহানাল্লাহ।